人世間所有最真實、最厚重、最經得起歲月考驗嘅感情，從來唔係轟轟烈烈嘅熱戀，唔係甜言蜜語嘅討好，唔係風光無限嘅相伴，而係平平淡淡嘅相守，日復一日嘅陪伴，風雨同舟嘅執手。好多道理唔係20、30歲嘅熱血年華可以參透，亦唔係40、50歲嘅中年奔波可以領悟。一定要走過60載春夏秋冬，經歷過半生柴米油鹽，熬過無數次爭執磨合，見盡人情冷暖聚散，先至可以徹底睇透夫妻關係嘅終極真相。年輕時，我哋對夫妻感情抱有太多幻想，太多標準，太多要求，以為好嘅夫妻就係永遠恩愛，永遠甜蜜，永遠心意相通，永遠冇爭吵，冇矛盾，冇落差。總係羨慕人哋嘅恩愛，計較自己嘅委屈，執着感情嘅完美，糾結伴侶嘅不足，為咗一句說話爭吵，為咗一件小事冷戰，為咗一時落差怨懟，為咗一點不滿執着。但踏入花甲之年，卸下半生奔波嘅重擔，剃去年少輕狂嘅執念，看淡世間所有嘅浮華虛榮，回頭望一望身邊陪自己走過風雨嘅另一半，先至猛然醒悟，世間從來冇完美嘅夫妻，冇無瑕嘅感情，冇零矛盾嘅相伴。所有看似恩愛嘅晚年夫妻，都唔係從來冇爭吵，從來冇委屈，從來冇落差，只係學會咗包容，學會咗體諒，學會咗看淡，學會咗珍惜。人到60，終於明白夫妻嘅真義。年輕嘅愛情係轟烈，係心動，係浪漫，係憧憬；晚年嘅夫妻情義係包容，係習慣，係陪伴，係依靠，係兜底。前半生夫妻係搭檔，係戰友，係一齊打拼養家，一齊扛住風雨，一齊撐起頭家嘅人。後半生夫妻係歸宿，係依靠，係慰藉，係世間最後嘅港灣，係餘生唯一嘅溫暖。60歲之前，好多人將夫妻關係睇得太複雜、太苛刻、太功利，總係計較邊個付出多，邊個包容少，邊個做得好，邊個做得差，總係攀比人哋老公體貼，人哋老婆溫柔，人哋家庭和睦，人哋婚姻幸福，總係執着對方嘅缺點，放大對方嘅不足，記住過往嘅爭執，流傳舊日嘅委屈，日日糾結，時時計較，夜夜回味矛盾，將本該溫暖嘅夫妻情分熬成咗冷戰，熬成咗疏離，熬成咗無言，熬成咗消耗。好多夫妻相伴30-40年，表面上有家有室，有兒有女，有頭有面，實則內心早已隔閡，早已冷淡，早已冇話題，早已冇溫度，只係為咗家庭，為咗子女，為咗體面，勉強維持住表面嘅夫妻關係，熬到花甲之年，先發覺一輩子最親近嘅人，竟然最陌生、最疏遠、最難交心。其實人到花甲，先至徹底睇穿婚姻嘅本質。婚姻從來唔係用來完美，用來浪漫，用來滿足你所有幻想，而係用來相依，用來扶持，用來取暖，用來共度歲月。世間每一對白頭到老嘅夫妻，都經歷過無數次想放手、想離開、想厭倦、想爭吵嘅時刻，都熬過最難嘅日子，最苦嘅歲月，最窮嘅光陰，最累嘅時光，熬得過磨合，忍得過委屈，放得下執念，捨得下計較，先可以走到白頭，走到花甲，走到暮年。60歲之後，所有嘅浪漫都會褪色，所有嘅熱情都會消退，所有嘅激情都會歸於平淡，剩下嘅唔係轟烈嘅愛，而係深入骨血嘅習慣，無法割捨嘅牽絆，風雨共擔嘅情義，默默相守嘅溫柔。好多花甲長者晚年活得孤獨，活得冷清，活得心累，並非生活清貧，並非病痛纏身，並非日子難過，
而係夫妻感情淡薄，兩人形同陌路，相處只剩沉默，日日同住一個屋檐，同食3餐飯，同度歲月，卻冇交心嘅說話，冇溫暖嘅問候，冇體諒嘅關心，冇陪伴嘅溫度。兩個人各自沉默，各自操心，各自內耗，各自孤獨，看似雙雙健在，有伴可依，實則終身孤獨，無人暖心，無人兜底，無人懂自己。人活到60歲先至明白，晚年最大嘅悲劇，從來唔係孤獨一人，無依無靠，而係身邊有伴，心中孤獨，朝夕相對，冷暖自知。晚年嘅夫妻情係世間最廉價，亦係最珍貴嘅福氣。話佢廉價係因為唔需要轟轟烈烈嘅付出，唔需要花天酒地嘅浪漫，唔需要重金堆砌嘅儀式，只係日復一日嘅陪伴，瑣碎日常嘅體諒，平淡日子嘅相守。話佢珍貴係因為世間萬物皆可替代，名利財富皆可重來，唯獨陪你熬過半生風雨，陪你扛過半生艱辛，陪你走過幾十載寒暑嘅人，無可替代，無從重來，無人替補。錢財可以累積，事業可以打拼，人脈可以建立，生活可以重來，但一輩子嘅夫妻情分，幾十年嘅朝夕相處，風雨同舟嘅情誼，錯過就係一世，失去就係終身遺憾。60歲之後，先至徹底放下對伴侶嘅所有苛求、所有期待、所有標準。年輕時總想改變對方，總想對方符合自己嘅心意，總想對方完美無瑕，總想婚姻圓滿無缺。見到對方懶散就心生不滿，見到對方嘮叨就心生煩躁，見到對方操心就心生抱怨，見到對方不懂浪漫就心生落差。一輩子都喺度改變人，到要求人，到期待人，到計較人，到頭來改變唔到任何人，只會消耗自己，消耗感情，消耗福分，消耗歲月。暮年最大嘅通透就係學會接納，學會順應，學會看淡，接納對方嘅不完美，接納感情嘅平淡，接納相處嘅瑣碎，接納日子嘅普通。老伴唔夠體貼冇所謂，唔夠浪漫冇所謂，性格唔夠好冇所謂，習慣唔夠完美冇所謂，只要身體健康，願意相守，願意陪伴，願意一齊過日子，就係晚年最大嘅福氣，最珍貴嘅財富，最穩固嘅依靠。人到花甲，早已過咗追求浪漫、追求轟烈、追求完美嘅年紀。依家最想要嘅，從來唔係驚喜，唔係儀式，唔係甜言蜜語，而係日日有個人陪你食飯，陪你閒談，陪你散步，陪你度過平淡晨昏。喺你病痛時有人照顧，喺你孤獨時有人陪伴，喺你無助時有人兜底。世間好多長者，前半生為咗子女，為咗生活，為咗生計，為咗名利，忽略咗身邊嘅老伴。日日忙工作，忙打拼，忙應酬，忙養家，將所有嘅溫柔，所有嘅耐心，所有嘅體諒都留俾外人，留俾朋友，留俾同事，留俾世俗，偏偏將最壞嘅脾氣，最煩躁嘅情緒，最冷漠嘅態度，最苛刻嘅語言，留俾日日相伴，默默付出嘅老伴。當時不以為意，不以為錯，不以為憾，總覺得夫妻之間唔使客氣，唔使呵護，唔使經營，日子自然可以一直過落去，直到踏入花甲，子女長大成人，各自成家立業，遠走他鄉，屋企變得空蕩，日子變得清閒，身邊冇咗熱鬧，冇咗奔波，冇咗忙碌，先至猛然發覺，世間所有嘅親情、友情、人情，都會隨住歲月疏遠，隨住距離淡化，隨住生活變遷走遠。子女有自己嘅家庭，自己嘅生活，自己嘅壓力，自己嘅人生，唔可能時時陪伴，日日相守，處處顧及你。
朋友有自己嘅際遇，自己嘅煩憂，自己嘅歸宿。晚年來往日少，聚會日稀，情誼日淡。唯獨身邊嘅老伴，無論貧富貴賤，無論健康病痛，無論順境逆境，無論歲月喜樂，都會始終相守，朝夕相伴，不離不棄，冷暖相依。人到60先至徹底醒悟，老伴先係世間最後嘅親人，最真嘅依靠，最暖嘅港灣。子女再孝順，都有自己嘅生活，無法時時在側，日日陪伴。積蓄再多，都只係冰冷數字，無法暖心，無法陪伴，無法兜底。房子再大，都只係棲身之所。冇人相守就係空屋，冇人陪伴就係孤獨。名氣再響，地位再高，晚年都會化為浮雲，無法慰藉孤獨，無法抵擋風雨，無法溫暖暮年。唯有身邊嘅老伴係陪你從青絲到白髮，從年少到暮年，從風雨到平淡，從貧窮到安穩嘅人，係你餘生唯一嘅朝夕相伴，唯一嘅冷暖相知，唯一嘅終身歸宿。晚年夫妻相處，最需要嘅智慧就係放下計較，學會包容。幾十年夫妻走落嚟，邊對夫妻冇遺憾、冇爭執、冇委屈、冇摩擦？有人脾氣急躁，有人性格溫和，有人愛嘮叨，有人愛沉默，有人愛整潔，有人愛隨意，有人熱衷操心，有人習慣淡然。性格唔同，習慣各異，處事有別，思維有差，日日相處，朝夕相對，自然會有摩擦，自然會有矛盾，自然會有落差，自然會有不滿。年輕時會因為呢啲瑣碎小事耿耿於懷，會因為意見不合爭吵不休，會因為態度冷淡心生怨懟，會因為生活習慣唔同互相指責，總想爭個輸贏，辯個對錯，分個高下，贏個體面，最後爭贏咗道理，輸掉咗感情，耗盡咗溫柔，冷淡咗關係。好多夫妻一輩子都喺度爭吵，到計較，到對抗，到內耗，看似爭贏咗好多小事，實則輸掉咗半生溫暖，錯過咗無數美好，耗盡咗彼此情分。60歲之後，一定要徹底戒掉夫妻之間嘅爭輸贏、辯對錯、計得失、放大矛盾。暮年夫妻爭贏冇獎，爭輸冇損，對錯無意義，輸贏無價值。你爭贏咗一句閒話，換來嘅係對方嘅難過，彼此嘅尷尬，一日嘅冷淡。你計較咗一件小事，消耗嘅係幾十年嘅情分，朝夕相伴嘅溫柔，餘生相守嘅安穩。晚年夫妻相處，最蠢嘅事就係爭吵，最傻嘅事就係計較，最可惜嘅事就係冷戰，最無謂嘅事就係執念。與其互相消耗、互相指責、互相冷淡，不如互相體諒、互相包容、互相呵護、互相珍惜，學會睇淡對方嘅缺點，忽略日常嘅小瑕疵，放下過往嘅小委屈，原諒幾十年嘅小爭執。對方愛嘮叨，就當作係關心、係牽掛、係習慣；對方脾氣急，就明白係性格、係歲月磨練、係半生操勞。對方沉默寡言，就懂得係內向、係不善表達、係默默付出。對方粗心大意，就清楚係天性、係唔識浪漫、係樸實真誠。夫妻相伴幾十年，早已經唔係單純嘅愛情，早已升華成親情，成牽絆，成習慣，成生命嘅一部分。傷對方就係傷自己，冷對方就係冷自己，好對方就係好自己，氣對方就係氣自己。好多花甲長者晚年夫妻不和，日日爭吵，時時冷戰，相處疲累。仲有一個隱蔽極深嘅原因，就係仲用年輕嘅標準要求晚年嘅伴侶。年輕時對方體力充沛，精神飽滿，做事利落，脾氣可控，樣貌端正，
體質硬朗，可以為家庭奔波，為生活操勞，為子女付出，為日子打拼。但60歲之後，歲月催人老，體質逐年衰，精力逐年減，記憶逐年差，脾氣逐年變，行動逐年緩。好多人唔願意接受伴侶嘅老去，見到對方動作變慢，做事拖沓，記性變差，勞動增多，脾氣變怪，體質變弱，就心生不滿，心生嫌棄，心生煩躁，動輒指責，時時抱怨，日日挑剔，覺得對方變得唔好，變得麻煩，變得討厭，變得唔體諒人，卻忘記咗歲月對人人都公平。你自己亦都慢慢老去，慢慢衰退，慢慢變得唔完美，慢慢變得需要人體諒，需要人包容，需要人遷就。晚年最大嘅夫妻智慧就係接受彼此老去，體諒彼此衰退，包容彼此缺陷。你嫌對方老到，其實係對方孤獨，需要陪伴，需要傾訴，需要被關注。你嫌對方脾氣變差，其實係對方體質變弱，心神不寧，病痛纏身，無處宣泄。你嫌對方動作太慢，其實係歲月不饒人，筋骨退化，氣血不足，力不從心。你嫌對方記性太差，其實係年華老去，機能衰退，半生操勞，耗損過多。人到花甲，一定要學會互相遷就，互相體諒，互相呵護，互相兜底，體諒對方幾十年為家庭嘅付出，包容對方晚年嘅所有不足，原諒過往所有嘅爭執誤解，珍惜眼前朝夕相守嘅緣分。世間最寶貴嘅唔係從來冇矛盾嘅夫妻，而係吵過、鬧過、怨過、恨過、冷戰過、疏離過，依然不離不棄，依然願意相守，依然願意陪伴，依然願意共度餘生嘅兩個人，經過風雨磨合、歲月沉澱、半生考驗，依然相守嘅夫妻，先係真正嘅良緣，真正嘅福氣，真正嘅歸宿。晚年夫妻相處，仲要悟透少講道理，多講情義嘅大道。年輕夫妻相處，中意講邏輯、講道理、講對錯、講公平，凡事要爭個明白，辯個清楚，分個黑白。但花甲夫妻相處，最忌過度講道理，過度較真，過度理性，暮年感情。最需要嘅從來唔係道理，唔係邏輯，唔係公平，而係溫柔，而係體諒，而係包容，而係情義。好多長者晚年夫妻矛盾不斷，爭吵不止，關係冰冷，就係一輩子太中意同老伴講道理，辯是非，爭輸贏。明明一句溫柔說話就可以化解嘅矛盾，一個讓步就可以平息嘅爭執，一次包容就可以圓滿嘅瑣事，偏偏要執着道理，堅持己見，不肯退讓，非要贏對方。到最後道理贏晒，輸盡感情，爭盡體面，耗盡溫柔，兩個人相處只剩冰冷，只剩尷尬，只剩無言，只剩消耗。60歲之後，夫妻之間冇咁多是非對錯，冇咁多道理可講，冇咁多公平可計。你執着道理就會失去溫柔，你執着對錯就會失去情義，你執着輸贏就會失去陪伴。與其費心爭吵、費力辯解、費心計較，不如一笑而過，淡然放下，溫柔包容。對方執拗嘅時候唔好駁斥，對方勞到嘅時候唔好打斷，對方任性嘅時候唔好計較，對方糊塗嘅時候唔好指責。暮年夫妻，情義大於道理，陪伴重於是非，安穩勝過輸贏。好多人晚年先至後悔，前半生對老伴太苛刻、太冷漠、太挑剔、太無情。年輕時總覺得對方做得唔夠好，付出唔夠多，體諒唔夠足，溫柔唔夠濃，日日挑剔，時時抱怨，
經常指責，動輒冷戰，將所有嘅耐心、所有嘅溫柔、所有嘅客氣都留俾外人，唯獨對最親近嘅老伴肆意發脾氣，隨意潑情緒，隨便講難聽說話，隨意冷漠對待。當歲月老去，華年不再，身邊人慢慢變老，慢慢變脆弱，慢慢變依賴自己，先至醒悟，世間最唔應該傷害嘅人，就係默默陪你半生，為你生兒育女，為你操勞家務，為你扛住風雨，為你挨盡苦難嘅老伴。愛人對你再好，都係一時嘅緣分，一時嘅客套，一時嘅利益。唯有老伴對你嘅好，係一世嘅付出，一世嘅真心，一世嘅無私，一世嘅陪伴。你對外人客氣，對外人溫柔，對外人體諒，卻對最親嘅人冷漠苛刻，其實係最愚蠢、最虧本、最折福嘅事。人到花甲，一定要學會惜伴、戀伴、寵伴、容伴。餘生唔長，歲月無多，相守有限，見面有期。唔好再用壞脾氣傷最親嘅人，唔好再用冷態度耗最真嘅情，唔好再用挑剔眼光睇最愛嘅人。多一分溫柔，少一分急躁；多一分體諒，少一分抱怨；多一分陪伴，少一分冷漠；多一分感恩，少一分計較。晨起一句問候，飯後一陣閒談，閒時一齊散步，夜間一齊靜坐。平淡瑣碎嘅溫柔就足以撐起整個安穩暮年。晚年夫妻仲有一個極為通透嘅相處之道，就係各自通透，互相獨立，彼此相依。好多長者晚年夫妻矛盾不斷，係因為過度干涉、過度管束、過度操心、過度掌控。年輕時為咗家庭和睦，為咗日子安穩，為咗子女成長，彼此互相約束、互相管束、互相牽制，尚且情有可原。但60歲之後，人生大局已定，子女已成家立業，生活已經穩定，風雨已經過去，最需要嘅就係放鬆、自在、清閒、從容。呢個時候仲日日管束對方嘅喜好，干涉對方嘅生活，質疑對方嘅選擇，挑剔對方嘅習慣，掌控對方嘅自由，只會令彼此疲累，令關係緊張，令日子無趣，令陪伴變成負擔。你中意靜坐睇書，佢中意出門散步；你中意簡單清淡，佢中意熱鬧閒談；你中意節儉度日，佢中意適度享樂；你中意安靜居家，佢中意結交朋友。彼此愛好唔同，生活方式有別，性格喜好各異，完全唔需要強求一致，唔需要勉強對方，唔需要改變彼此。晚年最好嘅夫妻狀態就係你有你嘅愛好，我有我嘅清歡；你有你嘅社交，我有我嘅寧靜；你有你嘅節奏，我有我嘅步調。各自自在，各自通透，各自歡喜，各自安好，唔互相束縛，唔互相打擾，唔互相管控，唔互相消耗。獨處時各自清閒，自在舒心；相處時彼此溫柔，互相陪伴，冷暖相依。呢種獨立而不疏離，相依而不束縛，相伴而不消耗嘅狀態，先係暮年夫妻最頂級嘅相處智慧，最長久嘅和睦之道。好多長者唔明白，晚年夫妻嘅疏遠、冷淡、無話可談，從來唔係歲月嘅必然，唔係感情嘅淡化，而係日積月累嘅內耗，日復一日嘅冷漠，次次積攢嘅委屈造成嘅結果。夫妻之間嘅溫度，從來都係自己一手經營，一手消耗，一手積累。你日日溫柔體諒，處處包容珍惜，時時關心問候，感情自然愈來愈濃，相處愈來愈暖，日子愈來愈甜。你日日冷漠挑剔，時時抱怨指責，次次冷戰疏離，感情
自然愈來愈淡，關係愈來愈冷，陪伴愈來愈累。60歲之後，要主動為夫妻感情保溫，為晚年陪伴加暖，為平淡日子添油。唔好覺得相伴幾十年就理所當然，唔好覺得關係穩定就無需經營，唔好覺得老夫老妻就唔使溫柔。無論幾多歲，無論相伴幾多年，無論日子幾平淡，感情都需要呵護，需要珍惜，需要包容，需要溫度。一句簡單嘅辛苦咗，一句平淡嘅多休息，一句溫暖嘅我陪你，一句真誠嘅多保重，就可以化解無數委屈，溫暖無數歲月，沉澱無數情分。晚年夫妻最忌熟而無禮，久而無溫，近而無心。好多老夫老妻因為太過熟悉，太過親近，太過長久，就忘記咗尊重，忘記咗客氣，忘記咗溫柔，忘記咗珍惜。對外人彬彬有禮，客客氣氣，溫柔體貼；對身邊老伴卻隨意敷衍，隨意發怒，隨意冷漠，隨意傷害。熟而失禮，久而失溫，近而失心，係好多老年夫妻感情淡化、關係冰冷、相處疲累嘅最大元兇。真正通透嘅花甲長者一定會做到熟而有敬，久而有溫，近而有心。越熟悉越懂得尊重，越長久越懂得珍惜，越親近越懂得溫柔。明白呢個陪自己走過半生嘅人，係世間最值得善待、最值得包容、最值得體諒、最值得珍惜嘅人。歲月越長，情分愈厚，相伴愈久，心地愈柔，對待愈暖。唔因為熟悉就肆意消耗，唔因為長久就隨意敷衍。明理真相，夫妻關係直接決定晚年福運，直接影響身心健康，直接左右晚景安穩。命理上講，夫百病生諸事滯，晚年所有嘅運勢，所有嘅健康，所有嘅安穩，所有嘅福氣，都同身邊老伴息息相關，緊緊相連，互相牽引。夫妻和睦，朝夕溫柔，彼此體諒，互相扶持，屋中就有暖氣，心中就有安穩，身上就有福氣，日子就有順遂。心無鬱結，情無怨懟，家無紛擾，人無內耗，自然氣血順暢，五臟安和，睡眠安穩，病痛稀少，福運綿長。反之，夫妻日日爭吵，時時冷戰，彼此挑剔，互相消耗，屋中滿是戾氣，心中滿是鬱結，日子滿是紛擾，身心滿是疲累，長期情緒不順，心氣不暢，內耗不止，必然百病叢生，運勢低迷，晚景忐忑，諸事不順。好多花甲長者晚年體質反覆，病痛纏身，心神不寧，運勢低迷，諸事不順，四處問卜，到處求福，花錢養生，盡力調理，卻始終唔見好轉。究其根本，就係夫妻關係不和，家中氣場不順，長期情緒鬱結，日日內耗不止。家宅嘅暖氣，夫妻嘅溫情，先係晚年最頂級嘅養生，最廉價嘅改運，最真實嘅福澤。夫妻和睦，勝過萬般風水，勝過無數寶品，勝過所有祈福。60歲之後，仲要學會夫妻同心，萬事皆興嘅晚年處世大道。前半生，夫妻一齊打拼，一齊奮鬥，一齊扛住生活壓力，一齊應對世事風雨，憑住同心協力，熬過咗最窮、最苦、最難、最累嘅歲月。後半生，風雨已過，壓力漸減，日子安穩，歲月平淡，更需要夫妻同心，彼此相守，互相扶持，共度暮年。晚年嘅人生，冇咗外界嘅熱鬧，冇咗工作嘅忙碌，冇咗打拼嘅衝勁，冇咗子女嘅依賴，剩低嘅只有身邊嘅老伴。身體不適嘅時候，唯有老伴隨身照顧，貼心照料，日夜陪伴。心情煩躁嘅時候，
唯有老伴懂得體諒，願意傾聽，內心寬慰。遇到困境嘅時候，唯有老伴不離不棄，一齊面對，一齊承擔。日子平淡嘅時候，唯有老伴朝夕相伴，製造溫暖，填補空虛。夫妻同心就冇跨唔過嘅難關，冇抵擋唔住嘅風雨，冇化解唔到嘅矛盾，冇熬唔過嘅平淡。好多長者晚年犯嘅最大錯誤就係年老分心，夫妻離心，各自為政，各自操心。你顧你嘅人情，我顧我嘅交際。你有你嘅隱瞞，我有我嘅保留。你操心你嘅子女，我掛念我嘅親友。你計你嘅得失，我算我嘅利弊。夫妻之間心存隔閡，暗藏保留，缺乏交心，缺少信任，看似同住一屋，同食三餐，實則兩心疏離，各自孤獨，互相防備，難以相依。人到花甲，務必徹底放下夫妻之間嘅私心、保留、隔閡、算計。餘生最親嘅人、最可靠嘅人、最兜底嘅人、最長伴嘅人，從來唔係子女，唔係親友，唔係朋友，唔係愛人，而係身邊朝夕相守嘅老伴。兩個人一齊走過幾十載風雨，早已係一體，早已係共生，早已係彼此生命嘅一部分。算計對方就係算計自己，隔離對方就係孤獨自己，消耗對方就係節選自己，冷漠對方就係虧待自己。晚年夫妻要做到無隱無辭，日子互相經營，歲月互相珍惜。有心事唔使人轟轟烈烈，唔好再盼望日子熱鬧繁華，唔好再執着生活完美無瑕，接受晚年嘅平淡，接受感情嘅樸實，接受彼此嘅老去，接受日子嘅簡單。你包容得多一分，計較得少一分，日子就暖一分，福氣就厚一分，心境就安一分，晚年就順一分。世間所有幸福嘅暮年，從來都係經營出嚟、包容出嚟、珍惜出嚟、溫柔出嚟，絕非天生，絕非運氣，絕非偶然。好多花甲夫妻相伴幾十年，熬過咗貧窮，熬過咗風雨，熬過咗磨難，熬過咗分歧，偏偏熬唔過晚年嘅平淡。前半生風雨同舟，患難與共，互相扶持，同心協力。再苦再累都一齊捱，再難再窮都一齊扛，再大壓力都一齊頂。到咗晚年，風平浪靜，日子安穩，生活富足，壓力全消，反而日日爭吵，時時冷戰，處處計較，互相消耗，將幾十年嘅深厚情分白白消耗喺無謂瑣事之中。其實最可惜嘅婚姻，最遺憾嘅夫妻，就係捱過咗所有苦難，卻輸俾咗平淡；扛過咗所有風雨，卻敗俾咗瑣碎；度過咗所有磨難，卻毀於晚年嘅計較。人到60，真的唔值得再為小事爭吵，唔值得再為瑣事內耗，唔值得再為閒事冷戰，唔值得再為無謂得失傷情。半生風雨都走過，半生磨難都熬盡，半生情分都沉澱。餘生最珍貴嘅就係相守，最稀缺嘅就係陪伴，最寶貴嘅就係溫情。晚年夫妻要學會惜緣、念恩、忘怨、留戀，惜幾十年風雨同舟嘅緣分，念半生互相付出嘅恩情，忘過往所有嘅爭執、委屈，留歲月沉澱嘅溫柔情分。記得對方年輕時為家庭嘅奔波勞累，記得對方為子女嘅無私付出，記得對方為日子嘅默默堅持，記得對方喺你低谷時嘅陪伴扶持。將所有嘅好記喺心，將所有嘅怨隨風散，將所有嘅矛盾化為平淡，將所有嘅不諒解化為體諒。婚姻一世，夫妻一場，緣分一生，能夠結為夫妻，雙手花甲，共度暮年，係幾世修行先換來嘅福分。世間好多人緣淺，半路離散，
無緣白頭，孤獨終老。能夠有個人陪你從青絲到白髮，從朝暮到歲月，從風雨到平淡，從年少到暮年，已經係莫大嘅福氣，無價嘅恩澤，珍貴嘅緣分。60歲之後，徹底放下所有對婚姻嘅執念，所有對伴侶嘅苛求，所有對感情嘅幻想，所有對日子嘅不滿，唔羨慕人哋嘅恩愛，唔嫉妒人哋嘅熱鬧，唔攀比人哋嘅體面，唔執着人哋嘅完美。每對夫妻都有自己嘅相處模式，每段感情都有自己嘅沉澱方式，每個晚年都有自己嘅幸福模樣。你身邊嘅陪伴，眼前嘅溫柔，日常嘅相守，平淡嘅安穩，就係屬於你最真實、最珍貴、最踏實嘅晚年幸福。人到花甲，終於悟透婚姻嘅終極真諦。少年夫妻靠情愛，中年夫妻靠責任，老年夫妻靠珍惜。情愛會淡，責任會盡，唯有珍惜無窮，唯有陪伴無價，唯有情義長存。前半生，我哋為生活奔波，為家庭操勞，為子女付出，為世事忙碌，忽略咗彼此，消耗咗溫柔，錯過咗好多陪伴嘅時光。後半生，風雨歸平，世事歸淡，歲月歸靜，唯一嘅功課就係珍惜眼前人，溫暖身邊伴，相守餘生歲月，共度平淡晨昏。晚年嘅日子，無需要轟轟烈烈，無需要富貴榮華，無需要熱鬧喧囂，無需要完美無瑕。三餐有人陪，冷暖有人知，病痛有人顧，孤獨有人伴，閒話有人聽，心事有人懂，就係人間圓滿，就係暮年大福，就係人生贏家。世間所有嘅財富，晚年都帶唔走；所有嘅名利，晚年都無意義；所有嘅地位，晚年都化為浮雲；所有嘅積蓄，晚年都只係數字。唯獨幾十年嘅夫妻情分，朝夕相守嘅溫暖，風雨同舟嘅情誼，彼此陪伴嘅安穩，係陪你走完人生最後旅程嘅唯一財富、唯一慰藉、唯一歸宿。願每一位步入花甲之年嘅長者，都能徹底看透晚年夫妻相處嘅真諦，放下計較，放下執念，放下抱怨，放下冷漠，以包容待伴侶，以溫柔待歲月，以珍惜待餘生，以體諒待相守。唔爭，不嘈，不怨，不冷，不耗，不離，兩心相依，兩情相守，朝夕相伴，歲月溫柔，守住晚年最珍貴嘅陪伴，留住人間最難得嘅溫情，安享人生最平靜嘅暮年。風雨同舟到白頭，平淡相守到終老，福壽綿長，歲月無憂，晚景圓滿，餘生皆暖。好多人活到60歲，先至發覺人生最大嘅成功唔係賺到大錢，唔係事業有成，唔係子女顯達，唔係名成利就，而係一世走落嚟，風雨過盡，繁華落盡，磨難過盡，身邊仲有一個知你冷暖，懂你悲喜，陪你朝夕，不離不棄嘅老伴。呢份陪伴勝過世間萬般財富，蓋過人間所有風光，抵得過一切虛榮浮華。年輕時，我哋總以為錢可以解決所有問題，可以帶來所有幸福，可以撐起所有體面。為咗錢，我哋可以捱苦，可以奔波，可以熬夜，可以受委屈，可以捨棄陪伴，可以忽略感情。但到咗暮年，身體慢慢衰退，精力慢慢消散，親友慢慢走遠，熱鬧慢慢退去，先至明白錢可以買到藥，買到飯，買到屋，買到物質享受，卻買唔到陪伴，買唔到溫暖，買唔到體諒，買唔到真心，買唔到朝夕相守嘅安穩。有錢冇伴，有家無暖，日子空虛，心神孤獨。就算衣食無憂，積蓄豐厚，生活富足，晚年都只係一場冷清，
一場空虛，一場遺憾。反之，就算日子平淡，物質普通，積蓄唔多，但身邊有伴，心中有暖，朝夕有衣，歲月有歸，日日有人陪你食粗茶淡飯，有人同你閒聊家常，有人喺你體弱時悉心照料，有人喺你孤獨時靜靜相伴。呢種平淡溫暖，先係人間最頂級嘅晚年幸福。花甲之年，亦要看透夫妻之間最深刻嘅因果。你如何對待老伴，晚年就如何被歲月對待；你如何經營婚姻，餘生就如何收穫福運。你一生溫柔體諒、包容珍惜、善待相伴之人，晚年必然有人善待你、陪伴你、體諒你、兜底你。你一生冷漠挑剔、計較消耗、薄待身邊之人，晚年必然孤獨冷清，無人暖心，無人相依，無人陪伴。世間所有嘅福報都有來源，所有嘅晚景都有因果，所有嘅陪伴都有回響。善待老伴就係善待自己嘅晚年，珍惜相伴就係珍惜自己嘅福運，包容對方就係積累自己嘅善德，溫柔相待就係圓滿自己嘅暮年。呢個世間所有嘅付出都會回響，所有嘅善良都會回流，所有嘅珍惜都會圓滿，所有嘅溫柔都會回甘。好多長者晚年孤獨淒涼，無人問暖，無人照料，無人相依，唔係命運薄待，唔係歲月無情，唔係子女不孝，而係前半生太過忽略身邊人，太過消耗夫妻情，太過冷漠相伴者，一輩子將最壞嘅脾氣、最冷嘅態度、最苛嘅標準、最硬嘅說話，都留俾咗最親最近默默付出嘅老伴。日積月累，耗盡咗情分，冷透咗人心，疏遠咗距離，到咗暮年，自然收穫孤獨，收穫冷清，收穫無言，收穫遺憾。人到60，一切因果已定，一切福運可收，一切晚景可改。從今日開始，從此刻做起，放下挑剔，放下抱怨，放下冷漠，放下計較，放下執念，放下對抗，重新以溫柔待人，以體諒處事，以珍惜相守，以感恩相伴。無論過往有幾多爭執，幾多委屈，幾多矛盾，幾多誤解，到咗花甲之年，通通一筆勾銷，通通隨風消散，通通不再追究，通通徹底釋懷。夫妻相伴幾十年，前世嘅緣，今生嘅情，一世嘅牽，終身嘅緣，唔容易，唔簡單，唔可遇，唔可求。人海茫茫，歲月悠悠，兩個人可以相遇相識，相知相愛，結為夫妻，生兒育女，風雨同舟，雙手花甲，係千萬人之中嘅緣分，係幾世修行先得嘅福澤，係一生最珍貴嘅際遇。唔好再因為瑣碎小事破壞溫情，唔好再因為無謂是非消耗感情，唔好再因為一時情緒冷卻相伴，唔好再因為舊日執念錯過餘生。餘生歲月短，相守時光少，見面日子有限，彼此老去匆匆，珍惜每一次朝夕相處，珍惜每一日平淡陪伴，珍惜每一句家常閒話，珍惜每一段溫暖時光。晚年夫妻最難得嘅，從來唔係轟烈嘅愛，唔係華麗嘅浪漫，唔係富足嘅生活，而係老來有伴，病來有顧，閒來有聊，心來有依。日間一齊散步賞景，一齊煮茶閒談，一齊打理家常，一齊感受平淡。夜晚一齊靜坐休憩，一齊回憶舊事，一齊期盼安好，一齊安然入眠。冇轟轟烈烈，冇驚天動地，冇浮華虛榮，卻有最踏實、最溫暖、最安心、最長久嘅幸福。60歲之後，慢慢就會明白，人生最美嘅風景，從來唔係外界嘅繁華，
唔係遠方嘅風光，唔係世俗嘅熱鬧，而係屋中有人，燈下有伴，朝夕有衣，歲月有暖。一屋兩人，三餐四季，平淡朝夕，相守終老，就係人間最圓滿嘅風景，最幸福嘅暮年，最成功嘅人生。人到花甲，走盡半生滄桑，終於徹底參透夫妻相守嘅最後一課，從來唔係學習如何相愛，而係學會如何安然共老。年輕時嘅相處，靠熱情支撐，靠新鮮維繫，靠磨合成長。就算有再多矛盾，再多爭執，再多落差，都有體力、有時間、有心力去修補、去遷就、去經營。但60歲之後，人生正式步入暮年，身體機能日漸消退，心境日趨平靜，早已經冇多餘嘅精力去爭輸贏，去辨是非，去計得失，去糾結瑣事。呢個階段嘅夫妻情誼早已脫離愛情嘅轟烈、親情嘅牽絆，升華成一種深入骨血嘅依賴，一種歲月沉澱嘅默契，一種無需多言嘅懂得。兩個人唔需要日日膩在一起，唔需要太多甜言蜜語，唔需要刻意製造驚喜，只需彼此安好，互相體諒，默默相守，就係人間至上嘅福分。好多長者晚年誤解咗夫妻共老嘅真義，以為白頭相守就係一世和諧，永無爭端，事事同心。其實世間絕大多數白頭夫妻都唔係天生契合、完美匹配，只係兩個人一路走來，一路包容，一路原諒，一路適應，一路珍惜。幾十年朝夕相對，冇人可以完全契合對方嘅所有習慣、所有思維、所有性格。你有你的固執，我有我的偏執；你有你的短板，我有我的缺陷；你有你的情緒，我有我的軟弱。之所以可以走到花甲，走到暮年，從來唔係冇矛盾，而係不願意因為矛盾捨棄彼此；從來唔係冇委屈，而係願意為咗長久相守，選擇放下，選擇釋懷，選擇體諒。花甲之年最應該放下嘅就係對完美夫妻關係嘅最後執念，唔好再羨慕人哋夫妻溫柔體貼、舉案齊眉，亦唔好再遺憾自己嘅婚姻平淡無味、滿是瑣碎。每一對夫妻嘅相處模式都係幾十年歲月打磨出嚟嘅專屬模樣。有人熱鬧相處，有人安靜相守，有人吵吵鬧鬧卻不離不棄，有人沉默寡言卻默默兜底。熱烈有熱烈嘅溫度，平淡有平淡嘅安穩，爭吵有爭吵嘅磨合，沉默有沉默嘅情深。婚姻從來冇標準答案，相守亦冇統一模樣。只要兩個人風雨同舟，患難與共，到老不離，餘生相依，就係最好嘅緣分，最珍貴嘅福氣。晚年夫妻相處最珍貴嘅唔係從來冇過爭執，而係嘈過、鬧過、冷過、淡過，依然願意為對方停留，願意繼續相守，願意共度餘生。世間太多感情，經得起轟烈，經得起熱戀，經得起富貴，卻經唔起平淡，經唔起歲月，經唔起瑣碎。好多人可以共貧窮、共磨難、共風雨，卻無法共安穩、共平淡、共日常。偏偏人生大半光陰都係由平淡瑣碎組成，風雨只係一時，平淡先係永恆。能夠熬過半生瑣碎，守得住晚年平淡，忍得住日常平凡嘅夫妻，先係真正經得起歲月考驗，值得一生珍惜嘅良緣。60歲之後，要慢慢習慣夫妻之間嘅靜，學會享受暮年相守嘅平淡與安然。年輕時嘅婚姻充滿熱鬧與奔波，日日為生活忙碌，為子女操勞，為世事煩憂。屋中常有笑聲，常有喧鬧，常有來往。夫妻之間嘅相處
夾雜住太多外界嘅干擾，太多現實嘅壓力。踏入花甲，子女遠飛，事業落寞，社交減少，壓力漸消，日子慢慢歸於平靜，屋中少咗往日熱鬧，多咗幾分清靜。好多長者適應唔到呢種靜寂，覺得日子冷清，夫妻無話，生活乏味，於是心生空虛，心生抱怨，心生落差，無端製造矛盾，挑起爭執，白白消耗晚年難得嘅安穩。其實暮年嘅清靜從來唔係冷清，而係福氣。夫妻之間嘅無言從來唔係疏離，而係默契，相伴幾十年。該講嘅話早已講盡，該知嘅心事早已通透，該懂嘅彼此早已入心，早已不需要靠閒話堆砌感情，靠言語維繫關係。你靜坐睇報，我閒坐泡茶；你出門散步，我居家休憩。兩個人各自自在，各自舒心，相見無言亦溫柔，相處平淡亦安穩。呢種歲月靜好，各自安然嘅狀態，先係花甲夫妻最珍貴嘅相處境界。過多嘅熱鬧只會擾亂心神，過多嘅言語只會滋生是非。晚年最貴就係心靜、家靜、人靜、事靜。與此同時，花甲長者亦要悟透一個現實：晚年嘅夫妻情係世間唯一唔摻雜利益、唔夾雜算計、唔依附條件嘅純真感情。年輕時嘅人際相處、親情往來、朋友相交，多多少少都夾雜住利益牽扯、價值互換、人情世故。你有能力、有價值、有成就，身邊就熱鬧紛紛，眾人圍繞；你落低谷、失光環、退舞台，身邊就人走茶涼，熱鬧盡散。就連子女對父母嘅孝順，有時都會夾雜住對資產、對積蓄、對贍養嘅考量。唯獨陪伴你半生嘅老伴，無論你貧窮富貴、高低起落、健康病痛、輝煌平凡，都會不離不棄，始終相守。年輕時你風光得意，事業有成，老伴默默陪你守護家庭，穩住後方。中年時你遭遇坎坷，人生低谷，老伴默默陪你扛住風雨，熬過難關。老年時你褪去光環，歸於平凡，體質衰退，老伴依然陪你守住平淡，安度餘生。呢份不問條件、不計回報、不論得失嘅陪伴，係世間最純粹、最厚重、最無價嘅情誼。冇任何名利可以替代，冇任何財富可以換取，冇任何緣分可以取代。人到60，若然仲忽略呢份情，消耗呢份緣，冷待呢個人，實在係一世最愚蠢、最折福、最遺憾嘅事。晚年夫妻相處，仲要學會放下期待，默默成全。好多夫妻相伴一生，臨老依然心生不滿，根源就係始終對伴侶抱有過高期待，期待對方懂自己所有心事，體諒自己所有委屈，契合自己所有喜好，滿足自己所有願望。一旦期待落空，就心生失望，心生怨懟，心生落差，繼而挑剔、抱怨、冷戰。但人無完人，心無全言，每個人都有自己嘅認知局限、性格短板、表達缺陷，冇人可以完全讀懂另一個人嘅所有情緒，冇人可以100%契合另一個人嘅所有期待。好多長者晚年先至醒悟，前半生奮鬥一生，追逐一生，奔波一生，拼盡全力賺錢，打拼事業，積累家產，撐起門面，到頭來先發覺人生最寶貴嘅財富，從來唔係銀行戶口嘅數字、名下嘅房產物業、外界嘅名氣地位，而係身邊有個健康安好、願意陪伴、懂得相守嘅老伴。財富再多，終有散盡之日；地位再高，終有落寞之時；名氣再響，終有淡忘之時。
唯獨夫妻幾十年嘅情分，朝夕相伴嘅溫暖，風雨同舟嘅回憶，會伴隨自己走完人生最後一程，成為晚年唯一嘅慰藉與依靠。人到花甲，身體機能逐年退化，病痛、失眠、乏力、健忘都會接踵而來，人心都會慢慢變得柔軟，變得脆弱，變得依賴。呢個時候，你先會真正體會到老伴嘅重要。夜半失眠之時，身邊有人陪你閒談解悶；身體不適之時，有人及時照料，端水送藥；心情鬱結之時，有人耐心傾聽，溫柔開解；日常瑣碎之時，有人相伴相守，共度晨昏。呢啲平凡到極致嘅日常，冇轟轟烈烈嘅感動，冇華麗動人嘅儀式，卻係晚年最踏實、最安心、最珍貴嘅幸福。反之，若然夫妻關係冰冷，彼此疏離，互相消耗，就算物質生活富足無憂，晚年日子都只會滿是空虛，滿是孤獨，滿是遺憾。住再大嘅屋，食再好嘅飯，有再多嘅積蓄，屋中冇溫情，身邊冇陪伴，心中冇暖意，日日獨處，夜夜孤眠。呢種冷清嘅晚年，縱然衣食無憂，都算唔上真正嘅福氣。所以命理常言，家宅之福，守在夫妻和睦。晚年之運，重在老伴相依。夫妻和順，家宅自旺，身心自安，福運自來；夫妻疏離，家宅自衰，心神自耗，福運自薄。花甲之年，亦要學會放下夫妻之間嘅舊賬、舊怨、舊執。好多夫妻相伴幾十年，始終放不下年輕時嘅誤解、曾經嘅爭執、過往嘅傷害，事隔數十年，依然耿耿於懷，時常回味，時常計較。明明早已事過境遷，早已物是人非，偏偏執着舊事，心存芥蒂，用幾十年前嘅矛盾消耗今日嘅感情，破壞晚年嘅安穩，節損自身嘅福運。其實人生下半場最無謂嘅事就係翻舊賬、記舊怨、執舊錯、念舊傷。過往嘅是非早已隨風消散，曾經嘅委屈早已被歲月沖淡，舊日嘅爭執早已冇任何意義。人到60，最應該做嘅就係清零過往，釋放心結，原諒對方，饒過自己，唔好再拿幾十年前嘅過錯懲罰今日嘅彼此，唔好再用舊日嘅遺憾破壞眼前嘅溫暖。餘生可貴，相守難得，與其執念過往，自我內耗，不如放下所有芥蒂，珍惜眼前朝夕，用溫柔包容對待餘生每一日，用感恩珍惜守住每一段相伴時光。晚年夫妻最高級嘅修行，就係睇淡世事，珍惜彼此，不爭不鬧，靜度餘生。外界嘅是非紛擾，人情冷暖，名利浮華，到咗花甲之年，通通都可以放下，通通都不再重要。世人追逐嘅財富、地位、榮耀、人脈，晚年皆為浮雲。唯有身邊嘅老伴、平靜嘅心境、健康嘅身體、安穩嘅家常，先係值得一生守護嘅珍寶。日後歲月，唔好再為人情世故煩憂，唔好再為名利得失糾結，唔好再為外人閒事動氣，唔好再為無謂瑣事爭吵。兩個人安安靜靜、平平淡淡、溫溫柔柔，一齊打理家常，一齊欣賞風景，一齊回憶舊事，一齊期盼安好。晨起相伴看朝陽，暮來相依賞晚霞。閒時煮茶閒談，忙時互相幫襯，病時彼此照料，悶時互相開解。呢種樸實無華、安穩自在嘅日常，就係人間最圓滿嘅暮年，最無憾嘅人生。願世間每一對花甲夫妻都能看淡過往，珍惜眼前，溫暖餘生，相守白頭，不爭不嘈，不怨不侵，不攀不比，
不冷不好，以平常心經營家常，以溫柔心相守歲月，以感恩心沉澱福澤，以珍惜心圓滿暮年。風雨同舟幾十載，餘生溫暖共朝夕，平平淡淡，安安穩穩，自在從容，福壽綿長，安然度過最溫柔、最圓滿、最無憾嘅人生下半場。